참 인생이 더럽어요. 마음은 정신데 벌써 제가 이제 70이 넘어서 죽음을 이렇게 생각해보고 그래요. 근데 옛날 추억이 너무 그립거든요. 그래서 모닥불 노래를 한번 구독자님들께 올려드리겠습니다. 저는 그냥 꾸밈이 없어. 그냥 내 환경 노인대로 이렇게 유튜브 방송을 하고 있어요. 특히 이제 노래도요, 연주도 사실 이렇게 무대에 서려면 2시간 이상 연습을 해야 돼요. 저는 그냥 그런 걸 다 초월했죠. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없으라. 인생은 연기석에 죄를 남기고 말없이 사라진 모닥불 같은 곳 타나가 그지를 그 순간까지 우리들의 이야기는 끝이 없어라. 하다가 까지를 그 순간까지 우리들의 이야기는 끝이 없어.